দিমু। ভাইজান, আমি নীলার টিচার। শিক্ষক, শিক্ষক, sir, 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 sir. এই নীলা, তুমি তোমার ভাইদের বলো নাই যে আমি তোমার শিক্ষক? ভুলি গেছিলাম। আরে একবারও কইছে না, হ্যাঁ? কত বড় ভুল অই গেছে আমরার, একজন মাস্টার সাবরে এতক্ষণ ধরি উবা করি রাখছি। আরে ভিতরে আউক্কা। ওয়ান মিনিট, আপনি যদি নীলার শিক্ষক হন, তাহলে তারার লগে আপনি সিলেট আইছেন কেনে? আসলে হয়েছে কি, নীলা পড়াশোনায় খুব কাঁচা, কিন্তু আবার অনেক সিরিয়াস। আমি ওকে প্রাইভেট পড়াই তো। এখন ও যে কয়দিন সিলেটে থাকবে, ওর তো পড়াশোনায় ভীষণ ক্ষতি হবে। এই জন্য ও আমাকে নিয়ে আসছে, যাতে আমি ওকে পড়াইতে পারি, ওর পড়াশোনার ক্ষতি না হয়। গুড। বাহ, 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 মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আমার বইন পড়ালেখাত কি জাতর সিরিয়াস, গর্বে তো আমার বুক ভরি যার, ভাইসাব। আমারও বুক ভরিয়া গেল। মাস্টার সাব, নীলা যতদিন সিলেটে থাকবো, ততদিন আপনিও সিলেটে থাকবেন। আর সিলেটের যত চা বাগান আছে, সুন্দর সুন্দর জাগা আছে, সব ঘুরিয়া ঘুরিয়া দেখামু। এই নীলা, উবাই রইছস কেনে? আউক্কা, ভিতরে আউক্কা। আয়, আয়, আউক্কা, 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 আউক্কা। এই! কিতা? ইবায় কিতা? খবরদার, মাস্টর উস্টর খাইলতাইরি, সুন্দর মাস্টরো গুরে সাবধান করি দিলাম। ই মাস্টরর লগে কুনু মাত নাই, চাওয়াচাওয়ি নাই, তেলেং তেলেং বন্ধ। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা কইরায় তো, বাদে দেখমুনে খালি যদি চাও, হাজাহাজি করবায় না, ই সপ্তাহ হাজা নাই তুমার। আও, ঘরো আও। বাহ নীলা, তোমাদের বাড়ি ঘর সবকিছু আমার খুব পছন্দ হইছে। তুমি আমার ভাই অকল, তাইলে কিতার লাগি কইলা তুমি আমার টিচার? এখন যদি তারা টিচার হুনিয়া তুমার লগে আমার বিয়া না দেয়? আরে টিচার না বললে কি তোমার ভাইরা আমাকে বাসায় ঢুকতে দিত? লাথি মেরে বের করে দিত। তুমি চিন্তা করো না, টিচার হয়ে ঢুকছি, জামাই হয়ে বের হব। স্যার, আপনে সাদাগু খাইতায় না কালাগু খাইতায়? কি? আমি এইসব কেন খেতে যাব? বড় ভাইসাবে আর হুরু ভাইসাবে কইছইন আপনারে খাবাইতায়। অখন আপনে লালগু খাইতায় না সাদাগু খাইতায়? এই চুপ করেন, আমি সাদাটাও খাবো না, লালটাও খাবো না। নীলা, এটা কি ধরনের কথা? তোমার ভাইরা কি বাসায় গেস্ট আসলে সাদা গু, লাল গু এগুলো খাওয়ায়? না, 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 তুমি ভুল বুঝরায়। তাইন জিগাইছইন যে তুমি সাদা মিষ্টি খাইবায় না কালা মিষ্টি খাইবায়, কুনটা খাইবায়? বুঝো না, এক দেশর বুলি আর এক দেশর গালি। ও আল্লাহ রে, আমি ওর কি ভাবছি। আচ্ছা, যাই হোক, আমি আসলে মিষ্টি খাই না, সাদা লাল কোনোটাই খাবো না, আপনি যান। আচ্ছা, যাইরাম। ও বড় ভাইসাব কইছলা, হুগার ভিতরে বাইগন দিতাম, আপনার কুনু সমস্যা নাই তো? কি? ইয়াল্লা, এসব কি বলতেছে নীলা? না, না, ওটা নায়। তাইন তুমারে জিগাইছইন, চাপিলা মাছর মাঝে বেগুন দিয়া রান্দিতো, তুমি খাইবায় নি? এই, তুমি কিতা মাতো ইতা উল্টা পাল্টা? কম্বলর মাঝে দিমু লাত্তি, যাও ইন থাকি। কম্বলের মধ্যে লাথি মারবা কোথায়? এখানে কম্বল পাইলা কই? না, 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 আমরার দেশে নানি ব্যাক সাইডরে কয় কম্বল। এই, তুমি যাও, যাও, ইন থাকি যাও, যাও। জি, যাইরাম। খালি বের বের করলে বেশি বেশি মাত। সিলেটের ভাষা তো অনেক দুষ্ট আর অনেক মজার। সিলেটে বিয়ে করার সিদ্ধান্ত নিয়ে কিন্তু ভালোই করছি। ওলো, এখানে তিন চারটা শাড়ি আছে, যেটা তোমার ভালা লাগে ওইটা ফিন্দিয়া লও। ফিন্দিলাও মানে? শাড়ি কিতার লাগি ফিন্দিতাম? তোমারে দেখবার লাগি পাত্রপক্ষ আইবো, এটার লাগি শাড়ি পরতায়। কিতা কইরায়? কথা নাই বার্তা নাই, আমারে দেখার লাগি পাত্রপক্ষ আইবো মানে? এই, কি বলেন আপনি এসব? হ্যাঁ, ওর এখন বিয়ের বয়স হয়েছে? ওর এখন লেখাপড়া চলতেছে না? এখন সে বিয়ে করবে না। যান। ভাবি, আমারে যে পাত্রপক্ষ দেখার লাগি আইবো, ইখান আমারে ঢাকা থাকতে কইলা না কিতার লাগি? তোমারে কইলে তুমি ঢাকা থাকি আইতা না নি? Anyway, please get ready. দামান্দের বাড়ির লোকজন চলিয়া আইছে। আমি সিলেট আসলাম তোমাকে বিয়ে করার জন্য, আর এদিকে পাত্রপক্ষ আসতেছে, তারা যদি পছন্দ করে বিয়ে করে নিয়ে যায় তখন? আমি কিতা জানি? তুমি আইছো ইনো আমার ফ্যামিলি